지난번 하브루타반 1학년 수업할 때에는 청크 스토리 이 만화를 한 과씩 이렇게 나눠주고, 그리고 요 하브루타 3단계 질문, 토론, 답 적는 활동지를 하나 주고, 그죠? 그렇게 해서 어떻게 했어요? 각자 자기가 맡은 부분을 읽어보고 모르는 단어가 뭐가 있나 이런 거를 한번 이렇게 쓱 훑어본 다음에 소리를 내서 3번 읽어라 했죠? 그지? 그렇게 한 다음에 질문을 각자 만들고, 그리고 옆에 짝과 함께 자기가 만든 질문을 물어보고 짝이 내가 만든 거에 대한 내가 생각한 답과 똑같은 답을 하는지 알아보고, 만약에 안 맞게 하면 서로 토론해서 어느 게 맞는 건지 알아봐라. 그런 식으로 했었지, 그지? 그렇게 하고 상대방 것도 또 질문을 들어보고, 그렇게 해서 1차란에는 자기 거를 적고 질문과 답을 적고, 2차란에는 상대방의 거를 적으라고 해서 했었어요. 그죠? 기억나요? 대답이 없네. 기억나요? 네. 네. 그리고 3단계 질문을 지금 시간이 많이 없기 때문에 그냥 한 개씩만 적으라고 했잖아. 그지? 이 3단계 질문, 1단계 질문이 뭐죠? 1단계 질문 뭐야? 무슨 질문이야? 내용 질문. 내용 이해 질문. 내용을 잘 이해를 하고 있는지, 이 텍스트를 읽어보면 답이 딱 나오는 거. 이런 질문을 하라 그랬고요. 그 다음에 2단계 질문은 뭐였죠? 상상 질문. 심화 상상 질문해서 여기에는 딱 써있진 않지만 이렇게 읽어봤을 때 행간의 의미 앞뒤를 이렇게 유출해서 대답을 할 수 있다거나 아니면 그걸 조금 더 발전시켜서 상상해보고 대답을 할 수 있는 그러한 질문을 만들어서 하라 그랬죠. 그리고 3단계는 뭐예요? 생활 실천. 실천 적용 질문. 잘 알고 있네. 그래서 실천 적용 질문인데 요 텍스트하고 관련 지어서 생활 속에서 요거를 뭐 생각해 볼 수 있다거나 실천해 볼 수 있다고 하는 점을 한 가지를 끌어내서 그거에 대한 질문을 하라 했죠. 그지? 그렇게 했는데 시간이 짧은 시간임에도 불구하고 잘 했어요. 잘 했는데 선생님이 이제 1학년도 하고 3학년도 지금 하거든. 똑같이 하는데 이제 1학년은 이게 1과부터 30과까지 있는데 1학년은 앞쪽 과를 했고 내용을, 그 다음에 뒤에 갈수록 어려워지기 때문에 3학년들은 뒤쪽 과부터 이렇게 해서 했어. 그렇게 했는데 굉장히 잘 했어요. 잘 하고 선생님이 다음 시간에 이거 다 한 다음에 다음 시간에 저기를 해줄게. 뭐를 연극을 할 수 있도록 할 거야 라고 그렇게 얘기를 했더니 3학년 선배들 중에서 한 두 명이서 이거를 하라는 걸 금방 해내고, 그 다음에 자기네들이 그냥 자기네 가지고 있는 이걸 가지고 성우가 된 듯이 이거를 읽었는데 너무 잘 읽었어. 녹음을 해갖고 선생님한테 줬어. 한번 들어보고 싶지? 네. 한번 들려줄게요. 보이나요? 여기에 요건데 20과 그러니까 내려야 되는데 그게 아니 그러면은 망가져. 일단 랩도 있다고 한 번 더 보면 안 돼요? 응? 랩도 한 번만 더. 랩? 일단 요거 보세요. 요거를 20과를 했는데 20과를 선생님이 하라고 한 거를 이걸 다 완성을 다 해놓고 자기 할 일을 다 하고, 그리고 나서 둘이서 이거를 실감 있게 읽었는데 어떻게 읽었는지 너네들도 이제 이런 식으로 하라는 얘기야. 이게 소리가 나오나? 너 잘할 것 같아.
잘했지? 어? 저희도 오늘 이거 하면 너도 인정. 그치. 너네들도 지금 이제 선생님이 지난 시간에는 한 챕터씩 줬잖아, 개인당. 그렇게 하니까 조금 양도 좀 많으면서, 그래서 요번에는 어떻게 할 거냐면은 2명이서 한 챕터를 줄 거야. 알겠지? 2명이서 한 챕터를 주고, 그리고 그러니까는 너네 지금 지난번에 하벨이랑 같이 했잖아. 그 각각 했잖아. 했던 거 하는 게 좀 편할 거 아니야, 그치? 그러니까 했던 거 중에서 너네들이 한 가지를 골라. 둘 중에서 이거 하자 하고서는 합의를 봐서 그거를 가지고 질문을 간단하게 다시 한번 같이 만들어서 질문을 1단계, 2단계, 3단계를 요번에는 연필로 썼으면은 지난번에 연필로 썼으면 요번엔 뭐 다른 색깔, 검은색으로 했으면은 뭐 다른 색깔로, 알겠지? 색깔로 다 해서 거기에다가 다시 질문과 답을 만들어 주세요. 알겠지? 그렇게 해서 그걸 제출을 하고, 그리고 그게 다 됐으면은 이제 이거를 여러 번 읽고 연습을 해갖고 휴대폰을 가지고 녹음을 하는 거야. 아까처럼 이렇게 녹음을 하는데, 녹음만 하는 게 아니라 그 스크립트를 찍으면서, 무슨 말인지 알겠지? 스크립트는 나오게 하면서 너네들 목소리가 들어가게, 너네 얼굴은 안 들어가게. 무슨 말인지 알겠지? 스크립트를 비디오를 켜갖고 찍으면서 소리는 들어가게. 알겠죠? 그렇게 해서 몇 과를 하는지 그거 보면 딱 알 수 있게 그렇게 해서 그거를 그 밴드에다가 올려주고 누구가 했는지 이름 적어주고 학번 이름 적어주고 그렇게 하면 돼. 알겠죠? 할 수 있겠지? 근데 선생님이 있잖아, 너무너무 잘해갖고 야 너무 잘했다 그러면서 했더니 이 친구가 뭐라 그러냐면, 선생님 제 꿈이 원래 성우였어요 그러더라고. 성우였어요는 왜 였어요야 지금은 아니야 그랬더니 네. 그래서 뭐 그러면 뭐로 바뀌었는데 그랬더니 백수요. 한의사 된대. 한의사 쪽으로 나는데, 그래서 선생님이 한의사 하는 거 공부하고 이 꿈도 버리지 말고 계속 해라. 계속해서 이거를 기회가 있을 때 열심히 하고 연습을 하다가 나중에 한의사가 되면 유튜브 하니? 그랬더니 유튜브 한다는 것 같아. 그래서 한의사가 정보를 알려줄 거를 성우가 읽듯이 콘텐츠를 만들어 갖고 그렇게 하면 대박 날 거야. 이렇게 얘기를 했더니 정말 괜찮네요 이렇게 얘기를 하더라고. 알겠지? 그러니까 자기가 하면 즐거운 거 있지? 즐겁고 이거 하면 시간 가는 줄 모르고 그러는 거 있으면은 그거는 자기한테 맞는 거고 자기랑 자기의 꿈과 연결시켜도 좋아요, 그런 거는. 근데 그것 때문에 공부를 못하게 되면 안 되고, 공부도 하면서 그것도 놓지 않고 가면서 나중에는 공부만 해서는 이 세상에 살아갈 수 없어. 이제는 뭐 외우고 뭐 이거 지식 이런 거는 그냥 뭐 챗GPT 다 알려주잖아, 그치? AI가 다 알려줘. 근데 너네들이 해야 될 건 뭐냐면 그 지식들을 어떻게 사용하고 내 재능과 연결을 해서 이거를 어떻게 이거를 시너지가 있게 만들어낼 것인가, 그리고 내가 가지고 있는 재능을 사람들한테 어떻게 공유를 하면서 우리 니네들은 이제 여기 있는 사람 대부분이 퍼스널 브랜딩 반도 있잖아, 그치? 자기의 그 브랜딩화를 시켜갖고 세상에 자기를 기여를 하는 거야. 다른 사람들한테 도움이 되게끔 하는 컨텐츠를 하는 게 좋아요. 나 혼자만 재밌자고 하는 게 아니라 나도 재밌으면서 내가 이걸 공유를 하면 다른 사람들이 도움이 되는 거 있지? 그런 콘텐츠로다가 가는 게 나중에 성공할 수 있는 가능성이 있는 거야. 알겠지? 그래서 이번 시간에 열심히 해서 이게 성우처럼 목소리를 일단 크게 전달이 돼야 되잖아, 그치? 그러니까는 휴대폰을 가까이 대서 하고 말을 또박또박 잘해야 돼, 알아듣게. 감정을 내는 것도 중요한데 전달, 무슨 얘기하는지 모르면 아무 소용없거든. 그러니까는 발음도 정확하게 크게 하면서 또 감정도 넣으면서, 감정을 넣으려면 텍스트를 이해를 제대로 해야 되잖아. 이게 어떤 상황인지 알아야 되고, 그죠? 그냥 감정을 잘 넣었다라는 거는 이 사람이 텍스트를 잘 이해했다라는 얘기야. 알겠지? 그래서 1학년들도 잘 할 거라고 믿어. 됐죠? 그러면 이거를 나눠주는데 그 2명 중에 한 사람이 나올래? 2명 중에 자기 하베르가 있잖아. 하베르 중에서 와서 자기네 정보를 가지고 가.
다른 게 없겠어? 그럼 너네 같이 해도 돼. 같이 해. 이것도 가지고 가. 이거 학습지, 활동지. 야 우리 뭐였냐? 뭐가? 뭐였냐? 몇 분? 야 내가 여기 이름 있으니까 여기 써 있어. 몇 번지. 이유까지야 이거 있잖아. 윤희, 지은이, 네 저요? 여기. 채은이요. 그다음에 민정이, 유나, 유나. 이거 가져가. 소은이, 채은이요. 성윤이. 채은이요. 잠깐 기다려. 채은이요. 다운이, 유나, 태연이, 괜찮아. 은우, 다우 이마유. 노우연. 너 윤서. 다운이 실내가 다운이 여기. 은우 어디 있어? 은우. 우연이. 은우야? 자, 못 받은 사람 있어? 자기가 맡았던 거 가지고 가세요. 스크립트도. 그래서 이거 왜 남지? 야, 12, 18, 17 이거 누구야? 두 개 갖고 가라고 했는데 7. 그 다음 10번 누구야? 10번 12번 누구야? 12번 가져가야 되는데 누가 안 갖고 갔어? 얘들아 12번 누구야? 누구 거야 이거? 네 거야? 자, 지금 뭐 하라 했죠? 일단 두 개 중에서 어떤 걸로 할 건지를 먼저 골라. 고르고 종이를 선생님이 새로 줄게. 강연이 어떻게 해요? 하브루타 이거 종이 새로 줄게요. 여기다가 적으세요. 또요? 문제를 만들라고 최종 이쪽에 있는 거를 제일 좋은 거를만 해도 좋고 새로 만들어도 좋고 알겠지? 같이 셋이 같이 날짜를 적어주세요. 날짜. 어떤 거 하기로 했는지 정했지? 여기 누구야? 자, 얘들아, 선생님이 3분 후에 너네들이 이거 정해놔야 되는 거고 3분 후에 둘 중에 하나를 걷어갈 거야. 안 하는 거를. 이거 지난번에 했던 거 나눠준 거랑 요거랑 걷어올 거야. 그러니까 이거에서 혹시 뭐 가져갈 거 있으면은 지금 빨리 가져가도록 하고 요거 옛날에 했던 거 지난 시간에 했던 건 거둘 거야. 요번 시간에 할 거만 남기고. 자, 지금부터 3분 후에 거둘 거야. 어떤 거 할 건지 먼저 정해. 둘 중에. 그 다음에 문제를 얼른 만들어. 이미 다 정한 사람은 선생님한테 줘. 어떤 거 하기로 했어? 이거? 9번? 그리고 그거로 사용할 거야? 네. 이거는 지금 가야 돼. 자, 여기 어떤 거로 하기로 했어? 아닌 거는 선생님한테 주고 이거 안 사용하는 것도 선생님한테 주고 나중에 베이징 먹자. 야, 나 월요일 화요일
거니까. 자, 너네는 어떤 거 하기로 했어? 지금 7번 하기로 했어요. 7번 하라 7번. 아, 그래? 그러면은 이거 필요 없는 거야? 필요 있어요. 둘 다 필요해? 네. 그럼 얼른 적어. 자, 분명히 질문을 얼른 써보세요. 선생님 벗을 거야. 나 이거 안 했어. 질문을 얼른 적으세요. 선생님이 오는 거는 다음 주 월화. 다음 주 아예 안 하는데 4월? 영주. 월요일 화요일로. 다음 주 자체가. 다행이다 내가 네가 옮겨줘. 두 사람 이름도 적어주세요. 그냥 옮겨가지고 네 옆에 있는 남자애랑 왔거든요. 아니 지금 어려운데 목요일날 프리미엄을 연락해서 허락 달라고 엄마가 진짜 우리 가가지고 왠지 내 맘에 일순이 내 용인 일주일 용인 일주일 그거 한 0.0000000001cm 있고 안 받았어? 네. 아니야, 안 돼. 그래 안 돼. 되겠냐? 한 개씩. 각 단계별 한 개씩만 적으면 돼. 뭐가? 없으면 주세요 했어야 정상이. 주세요. 4월 28일이고 여기다가 안방이를 두명 적고 니네 이거 다 필요해 이거? 해야지. 다시 데려가야 될까? 그러면 줘. 아니 이걸 근데 어디서 빨리 해야 돼. 빨리 써. 여기다가 답을 쓰면 돼. 이거는 이 단계. 내 필통 쓰고. 네, 자, 사인 못 받은 사람 선생님 4월 28일 잠깐 어떤 게 살 거야? 이거야? 이게 살 거야? 이게 살 거야? 여기다가 니네는 3명 거 이름 한 번 이름 써.